గా చూస్తున్నప్పుడే టు బి కంటిన్యూడ్ అని రాస్తారు. నిజో టైగర్ మాస్క్ నిజంగా చాలా సస్పెన్స్ థ్రిల్లర్ కదా డోరేమోన్. తను ఎలా తప్పించుకుంటాడో తెలియాలంటే అక్టోబర్ దాకా వెయిట్ చేయాలి. దాని గురించే నేను ఆలోచిస్తున్నా. టైగర్ మాస్క్ కి ఏదైనా అవుతుందని నాకు భయంగా ఉంది. ఏం అవ్వదులే, ఎందుకంటే హీరో లేకుండా కామిక్ ఎలా ఉంటుంది? నాకు తెలుసు, ఖచ్చితంగా అతని దగ్గర ఏదో ప్లాన్ ఉండే ఉంటుంది. అంతేనంటావా? హలో, ఇంట్లో ఎవరండి? లోపలున్నారా? కాస్త ఆగండి, మీరిద్దరూ ఎక్కడి నుంచి వస్తున్నారు? వెళ్ళి క్యూలో కూర్చోండి. ఆయన మా టైగర్ మాస్క్ స్టోరీ రాస్తున్నారు. కరెక్ట్ టైం కి వచ్చాం. నెక్స్ట్ ఎపిసోడ్ లో ఏమవుతుందో అడగటానికి వచ్చాం. తర్వాత ఏం జరుగుతుందో చెప్పరండి. దానికోసమేగా ఇక్కడ పడిగాపులు కాస్తున్నాం. సార్, స్టోరీ పూర్తయిందండి. ఎంత ఆలోచించినా ఒక్క మంచి ఐడియా కూడా రావడం లేదేంటి? ఇంతసేపు అయినా రాలేదండి. బుర్ర బద్దలు కొట్టుకున్న మంచి థాట్సే రావడం లేదు. ఈ టైగర్ మాస్క్ ఎన్మిస్ దగ్గర నుంచి ఎలా ఎస్కేప్ అవుతాడో? మీరు మరీ చిలిపిగా మాట్లాడతారండి. అవన్నీ మీరు ముందే ఆలోచించుకోవద్దా? అసలు మీరు నన్ను ఒత్తిడి చేయడం వల్లే స్టోరీని ఇలా మలుపు తిప్పాల్సి వచ్చింది. ఇది నేను పోయిన నెల చేసిన పొరపాటు. మీరు తప్పు చేసి మమ్మల్ని అంటారేంటండి? అబ్బా, నన్ను ఇంకా ఆయన స్టోరీ రాయలేదు. పద వెళదాం. ఆయనకి ఇంకా ఏం తెలియదని నాకు అర్థమైపోయింది, కానీ నేను టెన్షన్ భరించలేకపోతున్నానే. అంతా మన బ్యాడ్ లక్. తర్వాత ఏం జరుగుతుందో? మనకి ఒక సూపర్ ఐడియా వచ్చింది. ఇది నాకు ముందే వచ్చింటే బాగుండేది. ఏమిటో ఆ గ్రేట్ ఐడియా, కాస్త చెప్పు. టైం మిషన్ తో మన నెక్స్ట్ మంత్ లోకి వెళ్దాం. నేను ఇక ఆగలేను డోరేమాన్. ఇదిగో అక్టోబర్ ఇష్యూ ఇక్కడుంది. త్వరగా తీ. ఎవరది డిస్టర్బ్ చేయకుండా? చదువుతుంటే విసిగిస్తారా? కొనకుండా పుస్తకాలు ఇక్కడ చదివితే ఫైన్ వేస్తాం. సగం స్టోరీ చదివాం డోరేమాన్. కనీసం అదైనా చదవగలిగినందుకు సంతోషించు. టైగర్ మాస్క్ సేఫ్. నెక్స్ట్ మంత్ ఎపిసోడ్ చదవగలిగింది మన ఇద్దరం మాత్రమే కదా. ఆ టైగర్ మాస్క్ ఏమవుతుందో ఏమిటో సస్పెన్స్ గా ఉంది సునియో. నాకు కూడా తర్వాత ఏం జరుగుతుందో తెలుసుకోవాలనుంది. స్టోరీ చాలా బాగుంది. నెక్స్ట్ మంత్ ఇష్యూ కోసం నేను ఎదురు చూస్తున్నాను. హాయ్ ఎవ్రీబడీ, నెక్స్ట్ మంత్ స్టోరీ తెలుసుకోవాలనుందా? మేము కూడా దాని గురించే మాట్లాడుతున్నాం. ఊరుకో నోబితా, ఈ విషయం అందరికి చెప్పకూడదు. అది మనకి మంచిది. ఓకే ఓకే ఓకే. తర్వాత ఏం జరుగుతుందో ఇప్పుడు నేను మీకు చెప్తాను. నోబితా, నిజంగా ఆ స్టోరీ తెలుసా నీకు? ఆఫ్ కోర్స్ తెలుసు. అయితే ఇంకా చూస్తామని చెప్పు. ఆ టైగర్ మాస్క్ కి ఏమవుతుంది నోబితా, త్వరగా చెప్పవా? మీరు ఇంతగా అడిగితే నేను చెప్పకుండా ఎలా ఉంటాను చెప్పండి. నోబితా, నువ్వు సగం స్టోరీనే చదివావు. సగం కథ చెప్తే జియాన్ కి ఓల్డ్ మండి నేను తంతాడు. ఆ తర్వాత ఏముంది, జస్ట్ సీన్ చేంజ్ అవుతుంది. ఏంటి సీన్ చేంజ్ అవుతుందా? టైగర్ మాస్క్ కి ఒక యంగర్ బ్రదర్ ఉంటాడు. అతని పేరేమో జాగూర్ మాస్క్. టైగర్ మాస్క్ కి ఒక యంగర్ బ్రదర్ ఉన్నాడా? నాకు ఆ సంగతి ఇప్పటి వరకు తెలియదు సునియో. ఆ తర్వాత అన్నయ్యని సేవ్ చేయడానికి అతను సడన్ గా అపేర్ అవుతాడు. జాగూర్ మాస్క్ డార్క్ హెడ్ క్వార్టర్స్ ని వెతుక్కుంటూ వస్తాడు. లోపలికి జొరబడతాడు. తర్వాత ఏం జరుగుతుంది? అదే హెడ్ క్వార్టర్స్ లోకి వెళ్తాడు కదా, ఆ తర్వాత ఏం జరుగుతుంది? అదే చెప్తాను. హెడ్ క్వార్టర్స్ లోకి వెళ్తాడు కదా. కుంటామని ముందే వాన్ చేశానా? కమాన్ నోబితా, త్వరగా చెప్పు. చెప్తాను. వెళ్ళి చూస్తాడు. అప్పుడు ఏమైందంటే అదొక సీక్రెట్. చూడబ్బాయి, నాకు కూడా సీక్రెట్ అని చెప్పి తప్పించుకోవద్దు. ఆయన స్టోరీ ఆధార్ మిస్టర్ నిజికో కదూ సునియో. అసలు ఇక్కడ ఏం జరుగుతోంది? నా బంగారాన్ని కదూ, నాకు ఆ కథ చెప్పమ్మా. తర్వాత ఏం జరుగుతుంది? స్టోరీ నీకు తెలుసని నాకు ఇందాకే అర్థమైపోయింది. చాలే, నాకు ఆ కథ చెప్పు, దయచేసి చెప్పు. తర్వాత ఏం జరుగుతుందో మీకే తెలియాలండి. మీరే కదా రైటర్. దొరికింది, పట్టేశాను. అంతే, ఆట అయిపోయినట్టే. భలే ఈజీగా గెలిచేసాం కదా. అవును, కరెక్ట్ గా చెప్పావు. తోటికి
అందరికీ బొన్న, మనం ఓడిపోయా. ఇది నిజంగా పెద్ద అవమానం. అలాంటి టీం తో ఆడడం శుద్ధ దండగా. అవును, బాగా చెప్పావు. పేరుకే జయంట్, ఒక్కలు కూడా బాగా ఆడరు. నా ముందు నిలబడ్డానికే ధైర్యం లేని ఈ చిన్న పిల్లలంతా నన్ను కామెంట్ చేస్తున్నారు. అసలు దీనికంతటికి కారణం మీరు. చెత్తగా ఆడి నన్ను ఓడించేశారు. దీనికంతటికి కారణం మీరు. అయినా నేను మీకు చెప్తూనే ఉన్నాను, గేమ్ లో ఎప్పుడు కాన్సన్ట్రేట్ పెట్టాలి అని. కానీ ఎటు దిక్కులు చూస్తున్నారు ఎందుకని? మీరందరూ నాకు చేసిన ద్రోహానికి మిమ్మల్ని ఊరికే వదలను. ఈ రోజు మీరు అయిపోయారు. ఇలా చూడండి, ఇప్పటికైనా నేను చెప్పినట్లు మీరందరూ ఆడితే మనం ఈజీగా గెలవచ్చు. అర్థమైందా? అసలు వీళ్ళు బాగా గెలవగలమా? మీ అందరికి ముందు పెద్ద పనిష్మెంట్ ఇస్తేనే కరెక్ట్ గా ఆడతారు. రేపు మార్నింగ్ మీరందరూ రెగ్యులర్ గా నా చేతిలో దెబ్బలు తింటారే, ఆ ప్లేస్ కి వచ్చేయండి. ఎవరైనా ఒకరు టైం మిస్ అయ్యారనుకోండి, తోలు వదిచేస్తాను. ఏమిటి, అర్థమైందా లేదా? ఏంటి గొనుక్కుంటున్నారు? మనందరినీ పనిష్ చేయబోతున్నాడు. ఈ రోజు మనకి ముసళ్ళ పండగే. జయానికి ఆడటమే చేత కాదు, వాడు మనల్ని చేత కొడతాడు. అయితే నువ్వు ప్రాక్టీస్ కి వెళ్ళను అంటున్నావు, కానీ నువ్వు వెళ్ళకపోతే జియాన్ నిన్ను ఊరికే వదిలిపెట్టాడు. నువ్వు ప్రాక్టీస్ కి వెళ్ళినా తన్నులు తినాల్సిందే. ఏది ఏవైనా నువ్వు జియాన్ నుంచి తప్పించుకోలేవు. ఇదే నీకు కొత్త కాదు కదా. కానీ కూడా నువ్వు జియాన్ దగ్గర దెబ్బలు తినకుండా ఉండాలని నా దగ్గర హెల్ప్ అడుగుదామని ఇక్కడికి వచ్చావు, అంతే కదా? అండ్ కరెక్ట్ గా చెప్పా. నా ఫీలింగ్స్ నువ్వు బాగా అర్థం చేసుకుంటావు. నాకు గ్యాడ్జెట్ ఇవ్వా ప్లీజ్. ఎప్పుడు ఇలా అడగటం నీకు అలవాటే కదా నోబితా. అలా అనుకుంటారేమో. ఎప్పుడు ఇలాగే జరుగుతోంది, కానీ అది జరిగేది మార్చడం ఎవరి వల్ల కుదరదు. సరే ఉండి చూస్తాను. నాకు గ్యాజెట్ ఇవ్వబోతున్నావా? నా దగ్గర ఏం లేదు. అలా అనుకో, నీ దగ్గర ఖచ్చితంగా ఏదో ఒకటి ఉంటుంది. నేను నిజం చెప్తున్నాను, నా దగ్గర నీకు కావాల్సిన గ్యాడ్జెట్స్ ఏవి లేవు. నా దగ్గర ఒక గ్యాడ్జెట్ ఉండాలి. అది ఏంటది? ఏదైనా దొరికిందా? నా దగ్గర ఒక సూపర్ గ్యాడ్జెట్ ఉంది. స్వాపింగ్ మాల్స్. మాల్సా? ఇవేంటి 2 కలర్స్ లా ఉన్నాయి? వీటితో ఏం చేస్తారు డోరేమాన్? మనం ఈ 2 మాల్స్ ని ఇద్దరి మీద ఫిక్స్ చేయాలి. రెడ్ మాల్ ఎవరి మీద మనం ఫిక్స్ చేసామో వాళ్ళ పర్సనాలిటీ, ఎవరి మీద బ్లాక్ మాల్ ఉందో వాళ్ళకి ట్రాన్స్ఫర్ అయిపోతుంది. నిజంగానా? వినడానికి చాలా బాగుంది. సరే, నేను ఇప్పుడు ట్రై చేసి చూస్తాను. రెడ్ మాల్ ని పెట్టుకుంటా. ఈ బ్లాక్ మాల్ ని నేను ఫిక్స్ చేసుకున్నాను. నాకు బాగా నిద్ర వస్తుంది, నేను పడుకుంటాను. గుడ్ నైట్. డోరేమాన్, ఏంటి నువ్వు అలా యాక్ట్ చేస్తున్నావు? ఏ డోరేమాన్, లే లే చెప్తున్నానుగా. అరే, తను నాలా మారిపోయింది. ఈ బ్లాక్ మాల్ ని జియాన్ కతికించి ఈ రెడ్ మాల్ ని ఇంకొకరికి ఎవరికైనా And it's the motherfucking thanks I get. Hello. The motherfucking world is a ghetto, full of magazines, full clips, and heavy metal. When the smoke settle, I'm just looking for a big yellow. It's 6-inch stilettos, Dr. Dre. Hello. Percolating, keep 'em waiting while you sitting there hating. Your bitch is hyperventilating, hoping that we penetrating. You get snating, cause I never been to Satan. But hardcore administrating, gangbang affiliating. MC Renner had you wildin' off a zone and a whole half a gallon. Hit the dial 911 emergency. You can tell him it's my son, he's hurting me, and he's a felon. On parole for robbery, ain't no copping a plea, ain't no stopping a chick. I'm in the 6, you got to hop in the 3. Company monopoly, you handle shit sloppily. I drop a key properly. They call me the Don Dada, pop a collar, drop a dollar. If you hear me, you can holler, even rock wallers. Follow the Impala, wanna talk about this concrete nigga? I'm a scholar, the incredible, heterosexual, credible, beggar hole, let it go, dick ain't edible, nigga ain't federal. I plan shit while you handpick motherfuckers giving up transcript. Look at these niggas with attitudes. Look at these niggas with attitudes. Hello. I started this gangster shit, and it's the motherfucking thanks I get. Hello. I started this gangster shit, and it's the motherfucking thanks I get. Hello. New era Grimlow, nigga, your kinfolk. Candy paint 6'4", 20-inch rims go. 22 on my boot, 24's on the Rover. I'm under 26, yeah, the boy taking over. Got rock on my wrist, can't forget about Rover. Tupac in the whip, ballad of a dead soldier. If I go out tomorrow, I'm leaving with guns smoking, but never bury a G without Air Ones on them. Custom kick rocker, thug hip hopper. Yeah, we want easy and we love Big Papa so much, even though he's deceased.
peace. Every nigga in NY rock a Jesus piece. In the city of angels, I will bang and mangle you. You like R&B, I let the pastor sing for you. Nah, homie, I ain't talking about mace. I'm talking about a closed coffin, cause I blew off your face. Look at these niggas with attitudes. Look at these niggas with attitudes. Hello. I started this gangster shit, and it's the motherfucking thanks I get. Hello. I started this gangster shit, and it's the motherfucking thanks My I niggas get. crooked though it seems. My every single thought is caught up in collecting cream. I'm made, nigga. Picture me dying in the blaze. Gunfire will not retire till I'm paid. Tryna be surprised when we fly by. Bitches blow me kisses. Niggas from Compton to Brooklyn, come on get your riches. From Crenshaw to 125 and do or die. Rolling with niggas from Long Beach to Long Island. I hardly smile cause my heart froze. Once I commence my show, I rip apart foes. Now I got one nation, it's a crooked compilation just to end the bullshit. Let's get back to money making, tell them busters that I rolled on, controlling the house. My shit's so wicked when I flip, niggas closing their mouth. The Coco Brothers, Buckshot, the BDI Thug, Craig Nice, LSI, so show a nigga love, outlaw. Look at these niggas with attitudes. Look at these niggas with attitudes. Hello. I started this gangster shit, and it's the motherfucking thanks I get. Hello. I started this gangster shit, and it's the motherfucking thanks I get. Never was a thug, just infatuated with guns. Never was a gangster till I graduated to one and got the rap of a villain, but weapon concealing it. Took the image of a thug, captured a villain, willing to stick out my neck for respect if it meant life or death. Never lived in regret what I said. When you're me, people just wanna see if it's true, if it's you. What you say in your rap, what you do, so they feel it's part of your obligation to fulfill. When they see you on the streets, face to face, and you're for real. The confrontation ain't no conversation if you feel you're in violation. Any hesitation to get you killed. If you feel it, kill it. You conceal it, reveal it. Being reasonable, leave you full of bullets. Pull it, squeeze it so it's empty. Tempt me, push me, pussy. I need a good reason to give this trigger a good squeeze. Soldier. Look at these niggas with attitudes. Look at these niggas with attitudes. Hello. I started this gangster shit, and it's the motherfucking thanks I get. Hello. I started this gangster shit, and it's the motherfucking thanks I get. Hello. I started this gangster shit, and it's the motherfucking thanks I get. Hello. I started this gangster